난방비를 절감하니까 아주 대만족스럽고요. 20년 정도 사용한 것 같아요. 1년이면 벽난로 가격 빠지는 것 같더라고요. 네 군데서 다 구매를 했어요. 스프라TV. 네, 한 2005년도니까 한 20년 정도 사용한 것 같아요. 전원주택 하면 우선 이제 떠오르는 게 벽난로하고 잔디잖아요. 그래서 이 신축할 때 우리 집사람하고 이 인터넷 검색을 하다 보니까 논현동에 있는 그 수프라가 상당히 그 성능이 좋은 것 같더라고요. 그래서 아내하고 같이 직접 방문을 해서 앤틱 스타일인 그 알사스를 구입하게 됐습니다. 전반적인 사용 경험과 만족도는 어떠셨나요? 아주 상당히 만족스러웠어요. 뭐냐면 이제 우선 이게 인테리어 효과도 있고 또 그 알사스가 상당히 마음에 들었습니다. 그리고 또 아주 불꽃이 아주 화려하고 아주 좋더라고요. 그래서 그걸 설치하고는 오히려 겨울이 기다리는 정도로 그렇게 아주 만족스러웠습니다. 벽난로를 재구매하실 때 가장 중요하게 고려하신 요소는 무엇이 있었을까요? 이 품질이 좋아야죠. 그래서 아주 플라넷에 아주 만족스럽습니다. 성능도 좋고. 메이드 인 스페인 제품이며 이제까지 이런 벽난로는 없었습니다. 대망의 모델, 바로 플라넷 스크린입니다. 와이드형 모델로 소파나 의자에서 불꽃을 감상하기에 최적화된 높이와 동시에 오로라 버닝이 가능하여 불 조절의 재미도 보실 수 있습니다. 현재 거주 중이신 자택의 평수나 구조는 어떻게 되나요? 평수가 이제 지하까지 하면 한 77평 되고요. 전용 면적은 한 45평 정도. 거실하고 2층이요, 복층. 예. 그래서 오히려 2층이 더 따뜻하더라고요, 벽난로. 대류열은 위에 먼저 올라가네요. 강력한 복사열과 대류열을 발산하는 복합 방식의 벽난로입니다. 주물 벽난로의 화력을 내는 정도라고 해도 과언이 아닌 고화력을 자랑합니다. 실제 난방비 절감 효과는 어느 정도 체감되셨는지 궁금합니다. 이 전원주택에는 이제 절감할 수 있는 게 심야전기인데 심야전기도 20평 이하로 되고 심야전기를 맘 놓고 틀으면 한 80만 원 정도 나와요. 그래도 추워요. 그래서 이 벽난로 없이는 이 전원 생활은 감히 엄두도 못 내겠더라고요. 그래서 이 벽난로를 한 5개월 정도 제가 이제 11월부터 4월까지 한 5개월 정도 사용하는데 1년에 한 90만 원 정도 5입방메타가 이렇게 한 차인데 한 90만 원 정도 들거든요. 그러니까 1년에 한 90만 원 정도 드는데 그리고는 이제 심야전기는 한 10만 원 정도 그러면 80만 원에서 이 10만 원을 빼면 70만 원 아니에요. 5개월 하면 한 350만 원 정도 절감 효과가 있고 1년이면 벽난로 가격 빠지는 것 같더라고요. 강력한 복사열과 대류열을 발산하는 복합 방식의 벽난로입니다. 주물 벽난로의 화력을 내는 정도라고 해도 과언이 아닌 고화력을 자랑합니다. 수프라 벽난로의 품질, 성능, 디자인 등 전반적인 제품 만족도에 대해 어떻게 평가하고 계신가요? 제가 알사스를 이제 사용해 봤으니까 이 알사스가 이 천정에 이 디프렉터라고 있어가지고 거기서 이중 연소를 하면서 이제 열 손실을 최소화하고 이 불꽃이 이 나비가 날아다니는 것처럼
아주 팔랑거리면서 굉장히 좋더라고요. 그래서 요즘 뭐 이게 장작불 피워놓고 불멍도 즐기잖아요. 그걸 집안에서도 즐길 수 있고 또 저희 집사람하고는 가끔 이제 뭐 참나무에 원적외선이 나온다 그래서 찜질 효과도 있는 것 같더라고요. 그래서 아주 여러모로 만족스럽습니다. 오로라 버닝이 가능하여 불 조절의 재미도 보실 수 있습니다. 마치 오로라처럼 이쁜 불꽃이 화실 안에서 벽으로 떠다니는데요. 이런 불 모양은 국내 어디서도 보실 수 없습니다. 구름처럼 떠있는 듯한 불꽃을 감상하실 수 있으며 고품격의 분위기를 연출하실 수 있습니다. 예, 오로라 버닝이라고 저도 이제 뭐 그걸 들었고 그래서 제가 뭐 피닉스 스크린하고 카민 포레스트인가 그 두 가지를 좀 해봤는데 제가 전시장에 가보니까 뭐 이 플라넷이 한눈에 꽂히더라고요. 20년이라는 시간 동안 직접 제품을 사용해 보신 경험이 있으신데 이번에도 수프라 벽난로를 다시 선택해 주신 가장 큰 이유가 있었을까요? 뭐 재론의 여지가 없죠. 뭐 하여튼 저는 스프라 매니아예요. 이유라면 저 뭐 특정 제품을 거론해도 될지 모르지 이런 쪽을 봐도 성능면도 그렇고 이 같은 뭐 유럽 제품인데도 아주 고가더라고요. 비교할 수 없을 정도로. 그래서 뭐 성능이 아주 탁월한 것도 아닌데 그래서 이쪽 저희는 아주 스프라에 대한 대만족입니다. 성능이나 모든 면에서 디자인이나 아주 흡족했습니다. 주물 그레이트로 구성되어 있으며 고강도 버미큘 라이트 실내 화실이 적용되었습니다. 또한 간편한 재바 제한이 있습니다. 오랜 시간 수프라 벽난로를 사용하시며 정말 잘 샀다고 느끼셨던 순간이나 기억에 남는 재밌는 에피소드가 있다면 한 말씀 해주세요. 난방비를 절감하니까 아주 대만족스럽고요. 뭐 우리 집사람이 이제 저 시내 나갈 때 이제 고구마를 구워가지고 나가요. 전에 살던 아파트 아주머니들하고 먹는데 그분들이 고구마가 너무 맛있다고 그래서 나갈 때는 아예 고구마를 구워가지고 나가요. 난로에서 직접 구워서 나오시네요. 상부에는 주전자나 냄비를 올려 간단한 조리도 가능합니다. 계란 갖고 와야 되겠다. 고구마랑. 있어요? 그게 있어요. 그래서 고구마도 구워 먹고 전원 생활하면 이 난방이 제일 문제거든요. 그래 여기 주변에도 제가 네 군데를 이 알사스를 얘기를 했어요. 그래서 네 군데서 다 구매를 했어요. 그 사람은 너무 감사하다고 매년 겨울 되면 그냥 뭐 전기료 때문에 죽게 사는데 같은 일가인데 대부님 너무 감사하다고 대만족이라고 아주 지금도 사용하고 있죠. 주변에 산이 많은데요. 고사목 참나무 같은 거 엄청 많거든요. 뭐 그런 것도 틈나는 데로 가서 잘라다가 올겨울은 뭐 그 난방비 저 한 달 1년에 90만 원 드는 것도 안 들을 것 같아요. 우리 차고에다가 쌓아놓고 그러면은 정말 좋죠. 60cm 이상의 장작도 충분히 넣으실 수 있습니다. 모던하면서도 세련된 디자인입니다. 우선 디자인 면에서도 좀 탁월하고 가성비가 좋더라고요. 이게 뭐 20만 원 정도가 아니라 뭐 몇백만 원 차이가 나더라고요. 또 성능도 우수하고요. 확실히 전면 유리가 넓다 보니 혁신적인 디자인으로 품격 있는 분위기 연출 가능한 정교한 프린트 스크린으로 마감된 초대형 스크린 벽난로입니다. 주변에 있는 분들한테 내가 소개를 했는데 다 만족스러워했어요. 그분들 다 알사스를 샀거든요. 너무 감사하다고 제가 이제 수프라 홈페이지 들어가서 그 뭐 이제 연소 원리 뭐 이런 걸 쭉 다 보고 만족하게 사용했습니다. 선배 사용자로서 조언이나 도움이 될 만한 말씀 부탁드립니다. 뭐 이거 전원주택은 벽난로가 필수인 것 같아요. 뭐 벽난로 없이는 이 재정적인 면도 그렇고요. 인테리어 효과나 뭐 이런 걸로 봐서는 이 불꽃이 아름다우니까 불꽃만 봐도 이게 시간이 가는 줄 몰라요. 강력한 클린 윈도우 시스템이 장착되어 깨끗하고 선명한 불꽃 모양을 오랫동안 감상하실 수 있습니다.
캠핑하고 그러면 뭐 불멍이라는 뭐 그런 저 프로그램도 있던데 저희는 뭐 수시로 그걸 즐기고 있어요. 불꽃도 상당히 중요한 것 같습니다. 오로라 버닝이 가능하여 불 조절의 재미도 보실 수 있습니다. 마치 오로라처럼 이쁜 불꽃이 화실 안에서 벽으로 떠다니는데요. 이런 불 모양은 국내 어디서도 보실 수 없습니다. 수프라 벽난로를 한마디로 표현해 주신다면 어떤 말이 가장 잘 어울릴까요? 우리나라는 이 남방 문화가 온돌 문화고 이 서양은 이제 카페트 문화인데 이게 우리나라에서 생산되는 벽난로하고는 이게 차원이 틀리더라고요. 100년이 넘게 이 노하우가 축적이 돼서 이 연소라든지 뭐 이런 여러 가지 면에서 수프라는 뭐 벽난로의 효시 그리고 앞으로 미래라고 저는 생각합니다. 수프라는 최초로 한국의 수입 벽난로를 판매했으며 수입 벽난로에서 가장 오래된 회사입니다. 한국의 벽난로 시장은 소비자가 알아보는 데에는 한계가 있습니다. 그 어려움, 저희 수프라가 좋은 제품만을 선별하여 합리적인 가격에 판매를 하고 있으니 고객님의 니즈에 맞게 벽난로를 컨설팅해 드리겠습니다.